హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ మన ఇంటి వంటలు. ఈరోజు మన ఛానల్లో నేనైతే పొటాటోస్తో స్నాక్స్ చేశానండి. మనకి పిల్లలు స్కూల్ నుండి వచ్చేసరికి వాళ్ళకి ఈవినింగ్ ఏదైనా స్నాక్స్ పెట్టాలి కదండి. మరి ఇలాగా పొటాటోస్తో ఎప్పుడూ చేసే విధంగా కాకుండా ఈసారి నేను కొత్తగా ట్రై చేశానండి. వాటికి కావలసిన పదార్థాలు ముందుగా ఒక 4 పొటాటోస్ తీసుకొని చెక్కు తీసుకొని వాటర్లో వేసి మనము శుభ్రంగా వీటిని కడుగుదామండి. మనకి పిల్లలందరూ పొటాటోస్ని చాలా ఇష్టంగా తింటారు. అది మనము కర్రీలా చేసిన, ఫ్రైలా చేసిన, చిప్స్లా చేసిన, ఇంకా పొటాటోతో ఏ స్నాక్స్ చేసినా చాలా ఇష్టంగా తింటారు కదండి. ఇప్పుడు నేను చేసేది కూడా తప్పకుండా ట్రై చేయండి. ఇప్పుడు మనం శుభ్రం చేసుకున్నాం కదండి పొటాటోస్ని. అలాగే కొద్దిగా వాటర్ తీసుకొని సాల్ట్ వేసుకొని మనం ఇప్పుడు పొటాటోస్ని కట్ చేసుకుందాము. మనము సన్నగా కట్ చేసుకుందామండి. వీలైనంత సన్నగా కట్ చేసుకోండి. ఎంత సన్నగా కట్ చేసుకుంటే మనకి ఈ స్నాక్స్ అనేది చాలా బాగుంటాయండి. ఇప్పుడు ఇలా కట్ చేసుకున్న వాటిని మనము ఈ సాల్ట్ వాటర్లో వేసుకుందామండి. అలాగే మిగతా పొటాటోస్ని కూడా మనము కట్ చేసుకొని ఈ సాల్ట్ వాటర్లో వేసుకొని మనము పిండి కలుపుకునే వరకు కూడా ఈ సాల్ట్ వాటర్లోనే మనము ఈ పొటాటోస్ని అనేది ఉంచుదామండి. చూసారు కదండి, ఇలా మొత్తం మనము కట్ చేసుకోవాలి. ఇంత సన్నగా చూసారు కదండి, ఇవి ఎంత సన్నగా ఉన్నాయో. ఇలా కట్ చేసుకొని కొద్దిసేపు మనము ఈ వాటర్లో ఉంచి ఒక బౌల్ తీసుకుందామండి. ముందుగా 1 కప్పు మైదా వేసుకున్నాను. అలాగే ఒక 1/2 కప్పు కార్న్ఫ్లోర్ వేసుకుందామండి. అలాగే మనకి రుచికి సరిపడినంత సాల్ట్ కూడా వేసుకుందాము. అలాగే కొద్దిగా కారం కూడా వేసుకుందామండి. అలాగే కొద్దిగా గరం మసాలా కూడా వేసుకుందాము. ఇవి మొత్తం కలిసేలాగా మనము ఒకసారి కలుపుకుందామండి. ఇప్పుడు ఇదంతా మనకి కలిసింది కదండి. ఇప్పుడు కొద్దిగా మనము వాటర్ యాడ్ చేసుకుంటూ ఈ పిండిని అనేది కలుపుకుందామండి. మన దోసపిండి బ్యాటర్ ఎలా అయితే ఉండిద్దో మనము అలాగే చిక్కగా కొంచెం థిక్నెస్ ఉండాలి, అలా కలుపుకుందామండి మనం ఈ పిండిని అయితే. ఎందుకంటే మళ్ళీ మనం ఇందులో పొటాటోస్ వేసేసరికి ఆ పొటాటోస్కి ఈ పిండి అనేది పట్టాలి. అది పలచగా ఉంటే కనుక పట్టదు. చూసారు కదండి, కొంచెం వాటర్ వేసుకొని ఇంకొంచెం లిక్విడ్లా ఇలా ఉండాలండి. ఇలా ఉంటే సరిపోయిద్ది. ఇప్పుడు మనము మన స్నాక్స్ రెడీ చేసుకుందాము. ముందుగా ఒక ప్లేట్ తీసుకొని బ్రెడ్ క్రమ్స్ వేసుకుందామండి. అలాగే స్టవ్ వెలిగించుకొని మనము ఒక కడాయిని పెట్టుకొని ఆయిల్ వేసుకుందామండి డీప్ ఫ్రైకి. ఇప్పుడు మనము కలిపి పెట్టుకున్న ఈ పిండిలో కొద్దిగా రెడ్ కలర్ ఫుడ్ కలర్ని యాడ్ చేసుకుందామండి. మనకి స్నాక్స్ చాలా కలర్ఫుల్గా కనిపిస్తాయి. మీకు నచ్చితే వేసుకోండి, లేదంటే స్కిప్ చేసేయండి. ఇప్పుడు మనం తీసుకున్న ఈ పొటాటో చిప్స్ని మనము ఒక్కొక్కటిగా తీసుకొని పిండిలో ముంచుకొని ఈ బ్రెడ్ క్రమ్స్కి మనము అద్దుకొని ఈ ఆయిల్లో వేసేసుకుందామండి. ఇలా మనము అన్నీ వేసుకొని 2 వైపులా కలుపుకుంటూ మనము ఈ స్నాక్స్ని వేయించుకుందామండి. పొటాటోస్ని ఇష్టపడిన వాళ్ళంటూ ఉండరండి. ఎందుకంటే పొటాటోస్తో చేసిన ఏ స్నాక్ అయినా సరే చాలా అంటే చాలా బాగుంటుందండి. ఇవి కూడా తప్పకుండా ట్రై చేయండి. ఇవైతే చూసారండి, మంచి కలర్ వచ్చాయి, మంచిగా వేగుతున్నాయి. ఇవి తినడానికి కూడా చాలా అంటే చాలా బాగుంటాయండి. మనకైతే ఈ పొటాటో చిప్స్ రెడీ అయిపోయాయండి. మనం ఒక ప్లేట్లో తీసేసుకొని సర్వ్ చేసేసుకుందామండి. ఇది సాస్తో కనుక మనము తింటే చాలా బాగుంటాయండి. క్రిస్పీగా ఉంటాయి. మనకి లోపల పొటాటో కూడా చాలా బాగా అది కుక్ అయిపోయిద్ది. నా వీడియోస్ కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.